কুনুদিন কিতা করতাম না, নাইনসাফি করতাম না। যার যেটা হক আছে, যার যেটা হক আছে দিলাইতাম। হক কেউরর খাইয়া যাইতাম না, আর হক কেউরর জিম্মায় রাখিয়া যাইতাম না। ও আইজ আইতে সময় জনাজা একটা পড়াইয়া আইয়ার, হাইলাকান্দি টাউন আইতে সময় বেশ থাকিন বেশ 26 থাকি 27 বছরর জওয়ান, 27 থাকি 28 বছরর জওয়ান। এক 5-6 দিন আগে আমার কাছে আইছে তাবিজ এগু নিবার লাগি। তার আব্বা বেমার, হে একদম ভালা সুস্থ। আর আইজ সকালে ক্লাস থাকিন বারইয়া শুনি হে আল্লার পেয়ারা অইগেছে। কইতে পারতাম না কুন সময় মউতে আইয়া ধরবো। উমর বিন আব্দুল আজিজ রহমাতুল্লাহ, ইলা বেটিন উন্না হরাও। আর কত বড় সীমাত বাদশাহী করছইন, তিন বর্রে আজম, তিন বর্রে আজম। আমি আপনাইনতরে একদম সংক্ষেপে একটা সীমা দিলাই। আরব থাকিন লইয়া পাঞ্জাব দেখছইন, আমরার যে পাঞ্জাব আছে, পাঞ্জাবর হসাইড, ইয়ানি পাকিস্তানো এক জাগা আছে সিন্ধ কইয়া, সিন্ধ পর্যন্ত তানর বাদশাহী আছিল। ইবায় আরব, ইয়েমেন, বহরাইন, তুর্কি, Libya, Afghanistan, Iraq, Iran, Bahrain, দাম্মাম, শাম, লিবিয়া, তুর্কি, ফলস্তিন, ইতা সব তানর বাদশাহী। সবজি নাই ঘরো, সবজি নাই ঘরো, খাসা পিয়াজ। আর মুখো পর্দা অতা লাগিন, আপনে দুর্গন্ধ বরদাস্ত করইন না, আপনার বাদ লাগে, অতা লাগিন পর্দা দিলাইছে মুখো। তাকে গন্ধ আপনার কাছে পৌঁছিত না, গন্ধ। অউ সময় উমর বিন আব্দুল আজিজে কইছলা, "বেটি, ও বেটিন, আমি যুদিন চাইতাম তে দুনিয়ার সব থাকিন বেশি তুমরারে ইজ্জত দিতে পাই, আমি যুদিন চাইতাম দুনিয়ার সব থাকিন বেশি তুমরারে ধন দৌলত আমি লুটাইতে চাইতাম, তে পারলাম অনে তুমরার কাছে। দুনিয়ার হর এশ, হর আরাম আমি যুদিন চাইতাম তুমরারে দিতে পারলাম অনে, কিন্তু দিছি না। তুমরার বাপে জাহান্নামর আগুনরে বড় ডরায়, জাহান্নামর আগুনরে বড় ডরায়।" তানর খাদিমরে কইছে, রাজা বিন হায়ওয়ারে, "ও রাজা, ও ভাইয়া, আমার আত দি আমি তিন বাদশারে খানো কবরো হারাইছি, কবরো দফন করছি। আর দফন করতে সময় উঠি আইবার আগে তো তিনটা গাইট থাকে না নি, তিনোটা গাইট খোলা লাগে। আমি তিনো গাইট খোলার পরে খলখলে আমি মাথা অগু দেখছি, তিনো বাদশার আমি দেখছি, তিনোগুর মাথা কিবলার দিকে দি না, আল্লায় কিবলার থাকিন সরাই দিছে। জীবনো নাইনসাফি করি আইছো।" ওলিদরে যে সময় কবরো রাখা অর, ওলিদ বাদশা আছলো, বনু উমাইয়ার বাদশা, কবরো যে সময় তারে রাখা অইতো, আবো কবরো রইছে, অউ সময় ইলা শুরু করছে, ইলা। ফুয়ায় কইতরা যে, "আবি হাই, আবি হাই, আমার বাপ জিন্দা, বাপ জিন্দা।" অউ সময় উমর বিন আব্দুল আজিজ আবো বাদশা বনছইন না, কয়, "না, আজ্জালাল্লাহ উকুবাতান নার আলাইহি, শুন, তোর বাপ জিন্দা না, আল্লায় কবরর আযাব, আগুনির আযাব, কবরো হারাইবার আগে শুরু করি দিছইন তার উপরে।" নাইনসাফি করি আইছলো দুনিয়াত, নাইনসাফি করি আইছলো। তান গুলামরে কইতরা, "আমি দেখি আইছি, তিনোগুর চেহারা কিবলার থাকিন ফিরি গেছে। আমি তো এখন বাদশা বনছি, আমিও তো একদিন মরমু। আমি যে সময় মরি, মরার পরে যে সময় আমারে রাখা অইবো, তুই গাইট অগুন খোলার পরে আমার চেহারা দেখিস কুনবায়। যুদিন কিবলার থাকিন সরি যায়, তে আমিও গুনেগার, নাইনসাফি করছি। দেখিস।" যে সময় তানরে রাখা অয়, অউ সময় হাওয়া একটা চলে, অউ হাওয়ার লগে কাগজর এক টুকরা হযরত উমর বিন আব্দুল আজিজর আইয়া সিনার মধ্যে পড়ে। অখান খুলিয়া দেখইন কিতা, এক সাইডে লেখা বিসমিল্লাহির রহমানির রহিম, আল্লাহর নাম। 2 নম্বর, বারাআতুম মিনান নার, উমর ইবনে আব্দুল আজিজ। উমর বিন আব্দুল আজিজ, তুমি বাদশা, তুমি জমিনর উপরে খিলাফত করিয়া গেছো, তুমি ইনসাফ করার কারণে আল্লাহর তরফ থাকিন গাইবি হিসাবে ই কাগজ আইছে। কাগজর মধ্যে লেখা যে, "ও উমর বিন আব্দুল আজিজ, আল্লায় তুমারে জাহান্নামর আগুইন থাকিন বাঁচাইলাইছইন।" উমর বিন আব্দুল আজিজ, আমার ভাই অকল, আত জুড়িয়া তুমাতান কাছে কই, আত জুড়িয়া, নাইনসাফি করবা না। খুদারা, তিন অক্ত বাদ দেও, দুই অক্ত খাও। খুদারা, ডেইলি মাছ আর মাংস খাওয়ার দরকার নাই। আওলাদর জীবন লইয়া কুনুদিন খেলওয়াড় করবা না। ইতা জওয়ান অইবা। ইন্নাহুম খুলিকু লিগাইরি জামানিকুম। ইতা আমরার লাগি না, ইতা আমরার ভবিষ্যৎ। ইসলামর ভবিষ্যৎ, মুসলমানর ভবিষ্যৎ, সমাজর ভবিষ্যৎ, আগে বাড়িয়া কইয়ার খুদায়ে পাকর কসম ভাইরে, ইটা আমরার দেশর ভবিষ্যৎ। বরবাদ করি দিয়ার বাচ্চাইন্তরে আমরা। কিতা জনম দিয়ার, কিতা বাচ্চাইন ফালিয়ার, রাইত 12টা 1টার সময় কিতা নেঙ্গা তসবির আর ফটো দেখনেওয়ালা জওয়ান অকল আমি আর আপনে আমরার ঘরর মধ্যে জনম দিয়া জওয়ান বানাইয়া অতারে রোডর সাইডে বওয়াইয়া থইছি। কুনুদিন জিগার করছলাম, কিতা কররা তারা? একমাত্র আমরার বেইহতিয়াতির কারণে আইজ আমরার সমাজ থাকিন তালিম নাই অইগেছে, সমাজ থাকিন আখলাক নাই অইগেছে, সমাজ থাকিন চরিত্র নাই অইগেছে। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, 2 নম্বর, আল্লায় আরশর ছায়া দিবা যারে, শাব্বুন নাশাআ ফি ইবাদাতিল্লাহ। অউ জওয়ানরে দিবা। শুনো ভাই অকল, আমার কাছে যে ভাইয়ে ফোন করছো, বারবার কইছইন, "হুজুর, যুবক অকলর প্রোগ্রাম ইগু।" আর আমি দেখিয়ার অইন বেশি যুবক অকল ভাইয়াইন বওয়াত। আমি এক গুনেগার, এক নাফরমানর কোরআন হাদিস থাকিন চেষ্টা করমু এই টপিক লইয়া থুড়া মাতিবার। আর আত জুড়ি আপনাইন্তর কাছে কইমু অখানো যে আপনাইন্তে দিলর কান দিয়া শুনবা, জীবন বদলিবার নিয়তে শুনবা। আল্লায় আরশর ছায়া দিবা অউ গুরু জওয়ান অকলরে, যে জওয়ানে তার জওয়ানিরে আল্লার রাস্তাত খাটাইবো। জোরে কইন সুবহানাল্লাহ। জওয়ানি, এগু তো জুনুনি থাকে, দিওয়ানাপন জওয়ানি থাকে। জওয়ানি জরুর মস্তানির নাম, জওয়ানিত মস্তানি আয়, কিন্তু গো আমার ভাই, জওয়ান অকল, থুড়া মস্তানিরে তুমি মুসল্লার মধ্যে বইয়া আর মুসল্লার মধ্যে ঝুঁকিয়া তুমার মাথারে, তুমার কপালরে, তুমার পেশানিরে আল্লার জমিনর উপরে রাখিয়া রবরে ডাকিয়া কুনু সময় তো মস্তানি আনিয়া দেখো। এর বাদে দেখবায় জওয়ানির মজা কিতা। জওয়ানি আল্লায় দিছইন, আল্লার আশিক বনিয়া খাটাও। জওয়ানি আল্লায় দিছইন, নবীজির আশিক বনিয়া খাটাও। ও ভাই, কিয়ামতর দিন আল্লায় কয়েকটা সওয়াল করবা। সওয়ালর মাঝখান থাকিন একটা সওয়াল আল্লায় করবা ভিআইপি হিসাবে, আন শাবাবিহি, আমার আর আপনার জওয়ানির বিষয়। ও জওয়ান, আমি তোরে জওয়ানি দিছি। ও জওয়ান, আমি তোরে শরীলর মধ্যে এনার্জি দিছি, তাকত দিছি, তুই কানো খরচ করছস? আইজ জওয়ানির কদর আমরার কাছে নাই। আইজ জওয়ানির, হ্যাঁ, ইজ্জত আমরার কাছে নাই। আওয়ারাগর্দির মধ্যে জওয়ান ভাইয়াইন্তে তারার জওয়ানিরে খাটাইতরা। ও ভাই, তুমার আওয়ারাগর্দির মধ্যে যে 1 মিনিট যার, আর শরীলর শক্তি যে তুমি গলত তরিকায়, আমার মাত বুঝবার চেষ্টা করো ভাই অকল, গলত তরিকায় যে তুমি এক শব্দরে ইয়া এক ফুটারে যে তুমি নষ্ট কররায়, ও আমার ভাই, তুমি তুমার ভবিষ্যতরে জায় করি দিতরায়। তুমি তুমার ভবিষ্যতরে নষ্ট করি দিতরায়। আইজ মনো কররায় রাইতকুর তনহাইর মধ্যে বইয়া আমি মোবাইলর মধ্যে ফিল্ম দেখিলাইলে কার কিতা অইবো? কেউরর কিচ্ছু অইতো না। হ্যাঁ অইবো, মদিনার কমলিওয়ালারে তুমি নারাজ করবায়। অখান অইবো, সাত আসমান আর জমিন বানানেওয়ালা খুদারে তুমি নারাজ করি দিবায়। আর কিচ্ছু অইতো না। অখান অইবো, কবরর মধ্যে তুমারে কিতা করবো? জাহান্নামর, কবরর মধ্যে জাহান্নামর গাড়া তুমারে বানানি অইবো। আর কিতা অইবো? ও বন্ধু, ও জওয়ান, তুমার জওয়ানির এই নশা গলত তরিকায় খরচ করার কারণে, ইস্তেমাল করার কারণে আল্লাহ তাবারক ওয়া তাআলায় মরবার আগে তুমারে কিয়ামতর যে আযাব আর সাজা, কবরর যে আযাব সাজা, অগুর মজা চেকাই দিবা তুমারে। আফসোস করবায়। আজীব হালত আমরার। আগর আগর আমরার মুরব্বিয়ান অকল 80 বছর, 90 বছর, আপনাইন্তে জরুর কইতে পারবা, 90 বছর, 80 বছর, এর বাদেও দেখবায় ফজরর নমাজো লেফটন লইয়া তারা মসজিদো পৌঁছইন গিয়া। আইজ 20 বছরর নওজওয়ানে কয় কমরো ধরি লইছে তার, 25 বছরর নওজওয়ানে কয় মাথা ঘুরায়, মাথায় চক্কর মারে আমার। ইতা তো আমরার বাপ চাচাইন যেগুলো 80-90 গেছইন গি, তারাও ইলা ওয়ার্ড কইছইন না। কেনে? এই মোবাইলে আমরার জওয়ানিরে বরবাদ করি ফালাই। ও ভাইরে, আল্লার নবী এক জাগাত কইছইন, "আনা হাবিবুল্লাহ, আমি আল্লার দুস্ত।" আনা হাবিবুল্লাহ, আমি আল্লার দুস্ত। কত বড় গিফট, কত বড় এজাজ আর একরাম, ইজ্জত। আরেক জাগাত কইতরা, "আশ-শাব্বুত তাইব হাবিবুল্লাহ।" আর যে জওয়ান তার জওয়ানিরে কিতা করি লইবো, কন্ট্রোলর মধ্যে আনি লইবো, তওবা করি লইবো, যে জওয়ানে গুনাত থাকিন, এই জওয়ানও আল্লার দুস্ত। কইন সুবহানাল্লাহ। নবীরও দুস্ত, নবীও দুস্ত আল্লার আর জওয়ানও আল্লার দুস্ত। ও ভাই, তুমি যে সময় বিছনার হাওয়ালা অই যাইবায় না নি, আতে কাম করতো না, পাওয়ে কাম করতো না, কুচ্ছুয়ে কাম করতো না তুমার না নি, ই সময়ও তুমি তওবা করবায়, কিন্তু ই তওবার অত ই এনার্জি তুমি পাইতায় না, যে তওবা তুমার শরীলো তাকত আছে, তুমার শরীলো এনার্জি আছে, এর বাদেও তুমি গুনার দিকে গেছো না, তুমি তওবা কররায় আল্লার কাছে, "মওলা, তুমি আমারে মাফ করিয়া দিলাও", আল্লার আরশ ঝুম উঠি যাইবো তুমার কারণে। খানো কিতা গুনা করিয়া? একবার তো ইয়াদ করি, মদিনার কমলিওয়ালার উপরে আমরা ইমান আনছি। এক সাহাবী নাম অইলো সালাবা, আল্লার নবীর খিদমত করতা তাইন। কুনু জিনিসর দরকার লাগে আনার, তাইন আনতা, কুনু জিনিস দেওয়া লাগে, তাইন দিতা। একদম আল্লার নবীর বউত খাস এক খাদিম আছলা। একবার আল্লার নবীয়ে কামর লাগি পাঠাইছইন তানরে। কাম অগু শেষ করিয়া তাইন আইতরা। আইতে সময় কিতা অইছে, তানর চউখ এক হাম্মামর দিকেদি, হাম্মাম আমরা কই বাথরুমর দিকেদি পড়ি গেছে। আগর বাথরুম তো ইলা পুরা পাকা দিয়া বানাইল আছলো না, চাইরোবায় আউটা দিয়া ইয়া কাপড় দিয়া বানানি থাকতো। হাওয়া চলে, আর এই হাওয়ার কারণে কাপড় চাইরোবায় থাকি হরি গেছে, আর এক আল্লার বন্দিয়ে গোসল কররা, কানো হাম্মামর ভিতরে, আর তান দৃষ্টি পড়ি গেছে ওবায় দিয়া। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। وصلى الله على سيدنا ومولانا محمد وعلى آله وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. চউখ পড়ি গেছে যেমতে তান, থুড়া দুই তিন কদম আটিছইন, আগেদি গেছইন। অউ তান দিমাগে চক্কর মারি দিছে, ইয়া, আমি কত বড় গুনা করছি, আমি কত বড় গুনা করছি। যুদিন এখন আল্লায় নবীজির কাছে আইয়া ইনফরমেশন দিলাইন, যারে তুমি খাদিম বানাইছো, এইন অলা অলা তানর চউখ এক বেগানা ফুড়ির বায় পড়ি গেছে, তাইন কত বড় গুনা করিলিছইন, আর আপনে তানরে খাদিম বানাইছো। অতা যে সময় সুচ তান দিলো দিমাগো আইছে, শরীলে কাঁপ শুরু করছে। তাইন যাইতা আল্লার নবীর দিকেদি, ইবায় না গিয়া তাইন জঙ্গলেদি গেছইন। আটিতরা আর কান্দিতরা, কইতরা, "আল্লাহ, সালাবা তো মুনাফিক অইগেছে, নবীর দাগাবাজ অইগেছে, নবীর ওফাদার না, নবীর লগে খায়ানত করনেওয়ালা অইগেছে, সালাবায় কত বড় গুনা করিলিছে।" জঙ্গলর ভিতরে গেছইন, কান্দিতরা, কান্দিতরা, কান্দিতে আছে। আল্লার নবীয়ে বার চাইতে চাইতে বাক্কা লেট অইগেছে। সাহাবা অকলরে কইলা, "আমার সালাবা দেখি আবো আইলো না, এক কামে পাঠাইলাম, 2-2.5 ঘন্টার কাম তো শেষ অইতে আবো নাই। চলো সালাবারে তুকাও।" দুইজন সাহাবীরে পাঠাইছইন, উমররে আর সালমান ফার্সিরে পাঠাইছইন। যে সালমানে ফার্সি আর উমর, যাও সালাবারে তুকাইয়া আনো। তারা তুকাইলা 1 দিন, 2 দিন, 3 দিন, 4 দিন, 5 দিন, 6 দিন, 7 দিন, 1 হাফতা সালাবা নাই। মদিনার গলি গলি তুকাইলা, তাজাওয়ালা সিক্কাতাম মিন সিকাকিল মদিনা ওয়া মা ওয়াজাদা সালাবা। চাইরোবায় তুকাইলা, সালাবা তো নাই। 1 হাফতা, 2 হাফতা, 3 হাফতা, 4 হাফতা, ইহা তক কে 40 দিন গেছেগি। সালাবারে মদিনাত কুনাখানো পাইন না তুকাইয়া। হযরত উমর আর সালমান তুকানিত আছইন। তুকাইতে তুকাইতে দেখছইন আর কুছু নাই, হউ পাহাড়র উপরেদি গিয়া উঠিছইন। পাহাড়র উপরে উঠিয়া গিয়া দেখইন কিছু ছাগল রাখনেওয়ালা, ছাগল রাখনেওয়ালা যে আমরা কই ছাগল রাখাল, রাই কওয়া অয় আরবিতে, পাইছইন। একজনরে জিগার করলা, "ভাইরে, অলা একজন মানুষ, তানর চেহারা অলা, তান চুল অলা, এর বাদে তানর রূপ অলা, তানর বডি অলা, হযরত সালাবার পুরা বডির যে স্টাইল যেগু আছে, পুরা কইছে।" অউ সময় ছাগল রাখালে উঠিয়া কইলো, "আরে, অউ পাহাড়র উপরে, পাত্থরর তলে সাইডে বইয়া কান্দেওয়ালা এনর কথা কইতরা?" হযরত উমরে কইলা, "কি মাত মাতো?" বলে, "হ্যাঁ, হ্যাঁ, তুমি যে লাইন আর যে তরিকা বাতলাইয়া দিতরায়, যে আন্দাজর মানুষ বাতলাইতরায়, এনরে তো দেখি হউ পাহাড়র অনো থাকইন, আর তাইন তো খুব কান্দা কুটা করইন।" বলে, "দেখছো নি? হ্যাঁ, হ্যাঁ, তাইন আখতা আখতা আমরা অনো আইন, আবার বাদে আমরা দুধ খাওয়াই, আবার তাইন কান্দি কান্দি যাইন গি।" আচ্ছা, এইন কুনবালা আইবা? অউ আইবা তাইন। আইবার সময় অইছে, আইলে অলা বিকাল টাইমে তাইন আইন। কয়েকদিন থাকি আইছইন না, মনে কয় আইজ আইবা। আচ্ছা, আইলে কইও। অতা মাতো রইছইন, এর মাঝে সালাবা কান্দার আওয়াজ শুনা যায়। হিচকি মারি মারি কান্দিতরা। আর কয়দিন? 40 দিন অইয়া আরছে। কান্দা বন্ধ নাই। গুনা কিতা? আনজানর মধ্যে চউখ একবার বেগানা ফুড়ির বায় পড়ি গেছে। কত বড় গুনা তারার কাছে। অত কান্দিতরা। যে সময় শুনছইন সালাবার বিষয়, কান্দার আওয়াজ শুনছইন, হযরত উমর আর সালমানে ফার্সি, তারা দুইজন লুকাই গেছে। সালাবা আইছইন কান্দি কান্দি, তারা দুধ দেওয়াত লাগছইন, এর মাঝে দুইজন বারইয়া আইছইন। হযরত উমর আর সালমান ফার্সিরে দেখিয়া দৌড় দি দিছইন তান। কে? সালাবা দৌড় দিলাইছইন। তে নবীজিয়ে ধরাতে, নবীজিয়ে দুইজন ফাটাইছইন। নিশ্চয় কোরআনর আয়াত নাজিল অই গেছে। জিব্রাইলে আইয়া নবীরে কইলাইছইন যে সালাবা ইগু বালা মানুষ না, ইগে নবীজির খায়ানত করছে, ইগে গুনা করছে, ইগে গুনা করছে। তাইন অউ ডরে ভাগি গেছে। অউ সময় দুইজনে ভাগতে দিছইন না, ধরি লইছইন না, যাওয়া লাগবো নবীজির অনো। সালাবা, তুমি কিতা লাগি অত দিন থাকি নাই? নবীজিয়ে কিতা কইছইন? না, নবীজিয়ে তুমারে তুকাইতরা, আমার বিষয়ে কুচ্ছু কইছইন নি? না, না, তুমার বিষয়ে কুচ্ছু কইছইন না। বলে, না, না, সালাবা নবীর কাছে যাইতো না। কেনে সালাবা গুনেগার অই গেছে, সালাবা মুনাফিক অই গেছে। আমি গিয়া নবীর কাছে কিলা চেহারা দেখাইতাম, যে নবীর সামনে গুনা করা তো দূরর কথা, গুনার তসব্বুর, গুনার খেয়াল করা বুঝা যাইতো কবিরা গুনা। অউ নবীর খাদিম অইয়া, অউ নবীর লগে সকাল বিকাল রইয়া, অউ নবীর দস্তরখানো খাইয়া, অউ নবীর খিদমত করিয়া, সালাবায় অত বড় গুনা করিলাইছে, আমি নবীর সামনে খাড়া অইবার আমার কাছে ক্ষমতা নাই। জবরদস্তি করি লইয়া দেওয়া অইছে, জবরদস্তি লইয়া দেওয়া অইছে। কয়েক দিন থাকিন, 40 দিন থাকিন দুধর উপরে চলরা, নাহিফ, কমজোর অই গেছইন, হাড্ডি বার অই গেছে, একদম গালর হাড্ডি যেটা একদম বারেদি বার অই গেছে। ওহ, যে সময় আইছইন, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেখার পরে তানরে এক রুমর মধ্যে হুতাইছইন, "সালাবা তুমি হুতো, হুতো সালাবা, তুমার কিতা অইছে?" "ইয়া রাসূলুল্লাহ, নবীজির কদমো পড়ি, আল্লাহ আমার থাকিন গুনা অই গেছে, আমি ভুল করিলাইছি, আল্লাহ আমি, ইয়া রাসূলুল্লাহ, আমি মুনাফিক অই গেছি।" "সালাবা তুমি কিতা করছো কও? আল্লায় আবো কইছইন না নি?" "না, না, আল্লায় আবো কইছইন না, কও তুমি কিতা ভুল করছো?" "ইয়া রাসূলুল্লাহ, আপনে পাঠাইছইন, আমি আইতে সময় আমার আঞ্জানর মধ্যে আমার চউখ এক হাম্মামেদি পড়ি গেছলো। আয় আল্লাহ, ইয়া রাসূলুল্লাহ, আর এই চউখ দিয়া আমি অলা অলা দেখিলাইছি, আমি গুনা করিলাইছি, ইয়া রাসূলুল্লাহ, মাফ করিয়া দিলাও আমারে, আল্লারে কও আমারে মাফ করিয়া দিলাইতা।" আল্লার নবীয়ে তানর মাথা, সালাবার মাথা আল্লার নবীয়ে তানর রানর মধ্যে রাখছে। হা, এক গুনা করার বাদে কত কান্দা, আর এই কান্দার কারণে কিতা? যে নবীর চেহারার কসম আল্লায় কুরআনো কইতরা, যে নবীর চুলর কসম আল্লায় কুরআনো কইতরা, যে নবীর রাইতকুর কথা আল্লায় কুরআনো কইতরা, যে নবীর দিনর কথা আল্লায় কুরআনো কইতরা, যে নবীয়ে আঙ্গুল দিয়া ইশারা করলে চান্দরে দুই টুকরা করি দেইন, যে নবীয়ে দুধর এক গিলাসর মধ্যে আঙ্গুল রাখি দিলে কয়েকজন সাহাবায় দুধ খাওয়ার বাদে, পেট ভরার বাদেও দুধ যেলা অলা থাকে, যে নবীয়ে গাতর মধ্যে তানর তীর একটা ডালার কারণে কয়েকজন সাহাবিয়ে পানিরে পিয়াস বুঝাইয়া একদম পানি পান করিয়া তারার মটকির মধ্যেও লইছইন, এর বাদেও পানি শেষ অর না। যে নবীয়ে আঙ্গুল দি ইশারা কররা, সুরজ ডুবি যাইতো, অউ সুরজ আবার খানো আসরর ওয়াক্তর জাগাত আইছে, সাহাবা অকলে নমাজ আদায় কররা। অউ নবীর রানো, অউ নবীর রানো আল্লার নবীর এক সাহাবিয়ে ভুল করার কারণে আর তুড়া চকুর পানি বাবাই দিছলা কান্দার কারণে আল্লার নবীয়ে তানর কিতা মায়া আর মহব্বতর পেহলুর মধ্যে জাগা দিছইন। সুবহানাল্লাহ। আইজ আমরার নওজওয়ান, আমরা চউখরে গান্দা করিলিছি। আমরার নওজওয়ান, মুসলমানর নওজওয়ান, ইসলামর নওজওয়ান, হাসান হুসেনর লগে জন্নতো জানেওয়ালা নওজওয়ান, নবীজিয়ে যে নওজওয়ানরে লইয়া উহুদর ময়দানো, বদরর ময়দানর মধ্যে ইসলামর ঝান্ডারে বুলন্দ করছলা, অউ নওজওয়ান অকলর নসল আমরা, আইজকু আমরা কিতা না করিয়ার, কিতা না করিয়ার আমরা? কুন গুনার রাস্তা আমরা ছাড়লাম রে নওজওয়ান? কুন গুনার রাস্তা ছাড়লাম? কার লগে দুশমনি করিয়ার? অউ নবীর লগে, যে নবীয়ে রাইতকুর তনহাইর মধ্যে আমরার লগে কান্দিছে। কার লগে দুশমনি করিয়ার? অউ নবীর সুন্নতর লগে, যে নবীয়ে কিয়ামতর দিন আমরার লগে কইতরা সাক্ষাৎ করবা হাউজে কৌসরর মধ্যে। কার লগে দুশমনি করিয়ার? অউ নবীর লগে, যে নবীর শাফাআত না পাইলে জন্নতো হামানি আমরার লাগি হারাম অইযাইবো। অউ নবীর লগে দুশমনি করিয়ার। আগর সাহাবা, আগর সাহাবার জওয়ানি, আগর তাবিঈন অকলর জওয়ানি, আগর তবে তাবিঈন অকলর জওয়ানি, আর আইজকুর আমরার জওয়ানি। জওয়ান রে, 1500 টেকার তুই মোবাইলর প্যাক ভরাইতে পাররে, 500 টেকার মোবাইলর প্যাক ভরাইতে পাররে। কাশ যুদিন 300 টেকা দি এখান মুসল্লা লইয়া, তোর যুদিন অউ পালং আর চেয়ারর চকির যুদিন সাইডে রাখি দিতে, রাইত ফিলিম দেখতে দেখতে যুদিন তোর বুরা লাগি যাইতো, অউ অখান বিছাইয়া যুদিন একবার রবর সজদাত পড়ি যাইতে, আর হ্যাঁ, নেঙ্গা ফটো দেখার মজা আর আল্লার সজদার মধ্যে পড়িয়া একবার কান্দার মজা যুদিন তুই কম্পেয়ার করি দিতে, রব্বে কাবার কসম, এই সজদার তুফাইলে আল্লায় তোরে গুনার থাকিন, তোরে নাপাক ফিলিম দেখার থাকিন বাঁচাইয়া রাখিলে। কতদিন কাটাইছো? বছর বছর তো জান্নানি রাইত ইউটিউবর মধ্যে আর ইন্টারনেটর মধ্যে আর ফেসবুকর মধ্যে, হ্যাঁ, নাপাক, নাজাইজ, হারাম ফটো দেখার মধ্যে। ও নওজওয়ান ভাই অকল, আত জুড়িয়া কইয়ার, এক সপ্তাহ রবর কদমর মধ্যে রাইত পড়িয়া দেখো কি মজা। দেখো দিলর মধ্যে আল্লায় কি সুকুন দেইন আর শান্তি দেইন, কি সুকুন আর শান্তি দেইন। এক নওজওয়ান বনি ইসরাইলর মধ্যে নাম আছলো কিফিল। ডেইলি বিস্তর আনতো, নতুন নতুন ফুড়ি দিয়া নষ্ট করতো। ডেইলি হে নতুন নতুন নয়া নয়া এক ফুড়িন্তরে আনিয়া ইতার ইজ্জতরে হে দাগদার করতো। ধনী বাফর বিগড়াইল ফুয়া আছলো। একবার 60 দিনার দিয়া, তকরিবান 60 দিনার অইবো, আমার পুরা কনফার্ম হিসাবে মনো নাই, 60-র উপরে অইবো ইয়া 60 অইবো। আর আগর দিনার দিরহম যেটা, ইটা সোনার আছলো। 60 দিনার যুদি অয়, তে আইজকু কয়েক লাখ টেকা অইবো, কয়েক লাখ টেকা দিয়া এক ফুড়িরে আনছে। বিছনার মধ্যে যে সময় লেটাইছে এই জওয়ানে, ফুড়ির দেখে দুইও চউখ থাকিন পানি বারর, আর শরীলে অলা কাঁপে। অউ সময় কিফিলে কইছে, "পয়সা দিয়া তো তোরে আমি রাজি করিয়া আনছি, তুই কাঁপস কেনে?" অউ সময় কিফিলরে কইছে, "ও কিফিল, मैं कोई पेशावर लड़की नहीं हूँ। আমি কুনু বদমাশর কুনু বাদ ফুড়ি না। আমারে ভুকে আইজ আনছে, মজবুর করিলিছে। আমার আওলাদ কয়দিন থাকিন খানি খাইতরা না, ইতারে খাওয়াইতাম কিচ্ছু নাই। আইজ মজবুরান আমার ইজ্জতর সৌদা করবার লাগি আমি তোর কাছে আইগেছি। আমার আলে আওলাদর বাসাইয়া, আমি কুনু ফাহিশা, কুনু পেশাওয়ার লড়কি না।" ই কথা যে সময় কিফিলে হুনছে, তার দুনিয়ার জীবন বদলি গেছে, জীবন বদলি গেছে। কইছে, "যা বন্দি, টেকা যা দিছি ফিরি দিলাইছ। যা, আমি এক কমিনা, এক কুত্তার লাগি দোয়া করিস। আমি তো বড় বিগড়ি গেছি, বড় গুনেগার অইগেছি, রফর বড় নাফরমান অইগেছি। আমি কুন রাস্তাত থাকিন কুন রাস্তাত আমি গেছি।" এই আল্লার বন্দি যায়, আওলাদর দিল খুশ করে গিয়া, রিস্ক রুটি খাওয়াইয়া, আর ইবায় থাকিন আল্লার ফয়সালা অয়। কিতা ফয়সালা? এই জওয়ানর ওফাত, আজরাইলে জান লইয়া যাইন। রাইত ঘটনা অয়, সমাজর মানষে জানইন ইগু বড় আইয়াশ আছলো, সমাজর মানষে জানইন ইগু বড় বাদ আছলো, সমাজর মানষে জানইন ধনী বাফর বিগড়াইল ফুয়া আছলো, কেউ তার কান্দাত যাইতা না। অউ সময় আল্লায় ফরিস্তা অকলর মাধ্যমে এই গুনেগারর কিতা, এই গুনেগারর দরওয়াজার সামনে লেখি দিছইন কিতা, "ইন্নাল্লাহা কাদ গাফারা লিল কিফলি।" আগর জমানাত কুনু গুনা করলে অনো লেখা থাকতো, কুনু বালাই করলে সকালে উঠিয়া দরজার সামনে দেখা যাইতো লেখা। মুসা আলাইহিস সালামর জমানাত বড় কঠিন জমানা আছলো, শরীয়ত আছলো না। অউ সময় আল্লায় সকাল যে সময় উঠিছইন, গাঁওর মহল্লার মানুষ দেখইন ভিতরে কিফিল মরা, আর তার সামনে লেখা যে আল্লাহ তাআলায় কিফিলরেও মাফ করিয়া দিলাইছইন। কউক্কা সুবহানাল্লাহ। একবার তো রবর দরবাজাত আয়, আর কত গুনা করতা? ইয়া আইয়ুহাল ইনসান, ও মানুষ, ও দুনিয়ার মানুষ, ও জওয়ান অকল, মা গাররাকা বিরাব্বিকাল কারীম, অত মহব্বত প্যার দেনেওয়ালা খুদার থাকিন কুন জিনিসে ধুকার মধ্যে না? কিয়ামতর আগেও তো কিয়ামত আইবো, মউতর আগে এক মউত আইবো। কাল্লা ইযা বালাগাতিত তারাক, যে সময় তুমার জান, তুমার জান যে দিলো আছে না নি, এই দিল থাকিন উফরেদি মারা শুরু করবো। ডাক্তরেও কইবা, "আব ঘর লে চলো, বাড়িত লইয়া যাওগি, আমরার থাকিন আর অইতো না।" ওয়াজান্না আন্নাহুল ফিরাক, হ্যাঁ, ওয়াকিলা মান রাক। ফ্যামিলির মানষে, খানদানর মানষে কইবা, এখন তো ডাক্তরেও ঘুরাইয়া দিলাইছে, চলো কুনু মেসাবরে, কুনু টুটকা পুটকা করনেওয়ালা, কুনু মৌলভী তাবিজওয়ালা কুনু মেসাবরে ডাকাই, তাইন মনে কয় কুনু কুকা পণ্ডিতি ইয়া বালা পণ্ডিতি তাবিজ দিলে মনে কয় বালা অইযাইতে পারে, মনে কয় ভূতর আসর, মনে কয় দেওর আসর, মনে কয় জিন্নাতর আসর, মনে কয় বায়তুল মালর আসর। বিছনার মধ্যে মউত আর জিন্দেগির লগে যে লড়াই করের, হে ওয়াজান্না আন্নাহুল ফিরাক, জবান দিয়া কইতে পারের না, তার কিদা, তার ফাওরে ফাওর লগে বাড়ি মারে, ওয়াল তাফফাতিস সাকু বিস-সাক, এক ফাও আরেক ফাওর লগে বাড়ি মারে, শরীরর রগ, ভিতরর রগ ঠাস ঠাস কইয়া ছিড়ের। অউ সময় হে কর, আমারে আর কুনাখানো লইয়া যাইও না, আমার তো সময় আইগেছে, আমার দুনিয়াবি রিশতা আমার কাটা অইগেছে, এখন আর কুচ্ছু না, আমি দেখিয়ার, আমি দেখিয়ার আজরাইল আইতরা, আমি দেখিয়ার, আমি দেখিয়ার জাহান্নামী ফরিস্তা অকল আইতরা, আমারে তুমিতাইন আর কুচ্ছু করিও না। ইযা জা আজালুহুম লা ইস্তাখিরুনা সাআ, মউতর সময় আইগেলে 1 সেকেন্ড আগেও না, 1 সেকেন্ড পরেও না। আমার ভাই অকল, দুস্ত, জওয়ান অকল, আমি অখান কইতাম চাইয়ার, সারা কুরআনর দুখ যুদিন একবায় রাখা অয়, আর আল্লায় যুদিন অউ আয়াতো যে দুখ কইতরা, যে وما قدروا الله حق قدره, যেতারে আমি বানাইলাম, যেতারে আমি চউখ দিলাম, যেতারে আমি দিমাগ দিলাম, যেতারে আমি চলবার শক্তি দিলাম, আসমানো লাইটিং লাগাইয়াছি তারা, হ্যাঁ, আসমান থাকিন ফায়দা হাসিল করবার লাগি, খেত কৃষি করবার লাগি, আসমানো নিজাম দিছি বারিশ বরসাইবার লাগি, জমিনরে আমি তারার লাগি বিছুনা বানাইয়া দিছি, উচা উচা পাহাড়রে, এই পাহাড়রে আমি জমিনো খুঁটি মারিয়া দিছি, জমিনে লইয়া ইলোক না তারারে। দেখো না, فلينظر الإنسان إلى طعامه, একবার যে লুকমা আমরা খাই, অউ খানির বায় চাই, আল্লায় কিলা এই লুকমা জমিনর সিনারে ফাড়িয়া 6-7 মাস বাদে আমরারে দিতরা। অউ লুকমা যে সময় আমরা খাই, আমরা আল্লার নাম কতখান লইয়ার, আমরা এই খুদার নাম কতখান লইয়ার। অউ আল্লায় কইতরা, ও বান্দারে, আমি চউখ দিছি, চউখ দিয়া তুই মরবার আগ পর্যন্ত দেখরে, কুনুদিন বিল খুজিয়ার না। আমি জবান দিছি, তুই মরবার আগ পর্যন্ত দিন রাইত যুদিন চাস মাতিতরে, আমি কুনু ট্যাক্স লইয়ার না। আমি কান দিছি শুনবার লাগি, দুনিয়ার কুনাত থাকিন যুদিন তোর রিশতেদারে মাতইন, আমি তোর কানর মধ্যে ক্যাপাসিটি দিয়া দিছি, হ্যালো কওয়ার বাদেউ তুই বুঝি লাইবে, তোর আব্বায় মাতিতরা, না আম্মায় মাতিতরা, না ভাইয়ে মাতিতরা, না চাচায় মাতিতরা। দুনিয়ার কুনু ডাক্তর আর দুনিয়ার কুনু হসপিটালর মধ্যে পাইতে না। ইতা যেতা আমি আমার কুদরত থাকিন দিছি, দুনিয়ার কুনু দোকানর মধ্যে বিকে না। এই চউখ দুনিয়ার কুনু দোকানো পাইতে না, এই নাক কুনু দুনিয়ার দোকানো পাইতে না, এই দিমাগ দিছি দুনিয়ার কুনু দোকানো পাইতে না, এই হাত পাও আমি দিছি, শরীলর এক এক অঙ্গ আমি তোরে দিছি, দুনিয়ার কুনু দোকানো পাইতে না। ও বান্দা, এর বাদেও আমি তোরে দুখ কইয়ার, তুই আমার যেলা কদর করা লাগে, তুই করছত না আমার। কদর করা লাগে যেলা করছত না। আমি বানাইছলাম আমার সামনে ঝুকবার লাগি, বানাইছলাম আমার সামনে ইবাদত করবার লাগি। দুনিয়ার নশায়, দুনিয়ার জেব ও জিনতে, দুনিয়ার হবসে, দুনিয়ার লালচে তোরে কুনবায় লইয়া গেল। ইয়া দুনিয়া, হযরত আলীয়ে কইতরা, এ দুনিয়া, রাইত আন্ধার রাইত মুসল্লাত উবাইছইন, আর ধরছইন قابضا على لحيته, দাড়ির মধ্যে অলা ধরছইন, ধরিয়া দুনিয়ারে কইতরা সম্বোধন করিয়া, ইয়া দুনিয়া, ও দুনিয়া, غري غيري, আমারে ধোঁকা দিস না। তুই তোর রঙ্গিনী বেরেঙ্গানি দি, টেকার নশা দিয়া, এর বাদে তোর দুনিয়ার, হ্যাঁ, বড় বড় মহল দিয়া, বড় বড় দুনিয়ার জিনিস দিয়া আমারে ধোঁকা দিস না। আমি তোরে তো অলা ছাড়া ছাড়ছি, আর জীবনে তোরে ঘুরিয়া আনতাম না। يتململ كتململ السليم, সাপে কামড় মারার বাদে বন্দা জিন্দা থাকে, এর বাদেউ বুঝা যায় মরি গেছে, লড়ছড় নাই একবারে। সাপর কামড় খারা মানুষ অলা তড়পিতে থাকতা খানো বিছনার মধ্যে, সাপে কাটা মানষর লাখান তড়পিতে থাকতা, তড়পিতে থাকতা, আর কান্দিতে থাকতা। হযরত উসমানে গনি কবরর পারে দিয়া যাইতা, যাওয়ার পরে আত উঠাইতা, অলা কান্দিতা, একদম চউখ বাইয়া দাড়ি উড়ি ভিজিয়া পড়তো। সাহাবা অকলে কইতা, আমিরুল মুমিনিন, জন্নত জাহান্নামর কথা কইলে অত কান্দো না, কবরর মাত মাতিলে অত কান্দো। অউ জবাব দিলা, فإن القبر أول منزل من منازل الآخرة। আমার সাথী ভাই অকলরে, কবর দেখিয়া কান্দি অতা লাগি। কবর অইলো আখেরাতর প্রথম গাড়া, হ্যাঁ, প্রথম সিঁড়ি। ইনো যুদিন বাঁচি যাই, এর বাদে যত সিঁড়ি আছে আল্লায় বাঁচাইয়া নিবা গিয়া। আর ইনো যুদিন আমি ফাঁসি যাই, তে বাদর ইতাত আমার আরো বেশি কঠিন অই যাইবো। অতা লাগিন আমি কবর দেখিয়া বড় কান্দি। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, মহল্লার কবরস্থান যেখান আছে, একবার গিয়া দেখবা। তৌফিক তো অয় না, আল্লায় তৌফিক দিতা। ডেইলি ফজরর পরে পারলে যাই, আর নাইলে কমাস কম সপ্তাত তো একদিন যাই, কমাস কম সপ্তাত তো একদিন যাই। যে মা বাপে খাওয়াইয়া অত বড় করছে, আইজ কুন হালতর মধ্যে আছইন কইতে পারিয়ার না। তারারও তো হক আছে না নি? তারার লাগি নেকি, ইসালে সওয়াব কিছু আমরা দিতাম। কমাস কম গিয়া হনো যাই, গিয়া দোয়া করি। আমার ভাই অকল, যাইবা কবরস্থানো, গিয়া দেখবা কত বড় বড় চৌধুরী আর মজুমদার আর তালেকদার আর কত বড় বড়, হ্যাঁ, শেঠ অকল আর বিল্ডার অকল পড়ি রইছইন, কুনু আওয়াজ নাই, খামোশ, কুনু আওয়াজ নাই। সব থাকিন বড় ধনী আর সব থাকিন বড় জমিদার মানুষ আর যারে সব থাকিন বেশি ডরাইন, শুনো ভাই অকল, অউ তান কবরর পারো থুড়া বইবা। আলোক হিসাবে কইয়া বইবা, অখান চিন্তা করবা, হায় রে হায়, তাইন তো অত বড় আছলা। তাইন তো হাজ যে সময় এই থইতা গাউত, আস্তা মেহফিল খামোশ। অত দাম তানর মাত, অত ডরাইতা মানুষ, আইজ তাইনও খামোশ। কুন দুনিয়ার উপরে ভরসা করি? বস অগুর পাম্পিং মারা বন্ধ অই যাউক, সেকেন্ডে নাম বদলি যায়। রুহুল ইসলাম ডাকিতরা, রুহুল ইসলাম ডাকিতরা। অগু পাম্পিং মারা বন্ধ, মইয়িত নাম বদলি গেছে, নাম বদলি গেছে। অউ ফুয়ায়ও ঘরো জাগা দেয় না, অউ বিবিয়ে ঘরো জাগা দেয় না। অউ ফালং যেখান ফালং অত টেকা দি খরচ করাইছি, করিয়া বানাইছি, 1-2 ঘন্টা বাদে তলে লামানি অইযায়। এর বাদে বিবিয়ে কলকলে তুকার, সব থাকিন বাদ ফাটি যেখান অখান, কেনে তাইর আকিদা অখান, যে বালা ফাটি দিলে ইখান তো আর বাদে ইস্তেমাল করা যাইতো না। বাদ ফাটি অখান তুকার। হায় রে হায়, সারা জীবন নুকুয়াই দিলাম। ক্যালসিয়ামরে গাম বানাইয়া শরীলে দি মাথা বায় আমরা বার করছি, বাড়ি কিলা সুন্দরে চলতো। ঘর বানাইছি লাখ লাখ টেকা খরচ করিয়া, ঘর বানাইছি লাখ লাখ টেকা খরচ করিয়া। হ্যাঁ, বানাইছো আপনে, মেহনত আপনে করছো, সাজাইছো আপনে, রইবা অইন্য খে, কবরো গিয়া আর কিয়ামতর দিন হিসাব তো আপনে দেওয়া লাগবো। দেখি না কিতা দিয়া বানাইছি। ভাইয়াইন রে, অউ ঘর অখান বানাইছি, কতখান হালাল লাগছে, কতখান হারাম লাগছে। একবার দেখবা ঘরর সামনে কিতা লেখছে, বড় আফসোস লাগে। অউ বন্দায় ধুকা দিতে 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 কত যে ধুকা দের, আস্তা ঘর হারামর বানাইয়া সামনে লেখছে, "হাজা মিন ফজলি রব্বি।" কিতা লেখছে? "হাজা মিন ফজলি রব্বি", আমার রবর বুলে ফজল। ও ভাই, হারামিগু রবর ফজল নি কইন চাই? মাতইন না। হারাম টেকা আল্লার ফজল নি না গজব? তে হারাম দিয়া বানাইয়া ইনো কিতা লাগিন লেখলাম, "হাজা মিন ফজলি রব্বি", আমার রবর ফজল। ও ভাইরে, আর যুদিন হারাম দি বানাও, আল্লাকে ওয়াস্তা দিয়া কইয়ার ছাড়ি দেও। আর যুদিন তকদিরো নসিব অইগেছে অখান, তে ই নাম লেখবা না, "হাজা মিন ফজলি রব্বি", ইগু লেখবা না, লেখবা না ভাই। অউ শব্দ কিয়ামতর দিন মনো কয় তুমারে জাহান্নামো লইয়া যাইবো। এই শব্দরে রূপ দিবা আল্লায়। আল্লাহ আমারে বেইজ্জত করছে, বেহুরমত করছে, হারামর উপরে হে চিপকাইয়া থইছে, "হাজা মিন ফজলি রব্বি, হাজা মিন ফজলি রব্বি।" তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি জওয়ান অকলর মাতো আসলাম। নবীজিয়ে ফরমাইতরা, "শাবুন নাশা ফি ইবাদাতিল্লাহ।" অউ জওয়ান যে তার জওয়ানিরে আল্লার রাস্তাত খাটাইবো। হউ দূরই এক দেশ আছলো, নাম আছলো ফারস দেশ। শুনো ভাই অকল, বড় প্যারা এক হদিসর ঘটনা। নাম আছলো ফারস। ফারস দেশর এক নওজওয়ান সাহাবী, যে সাহাবীর নাম অইলো হযরত সালমানে ফারসি। কিতা নাম? সালমানে ফারসি, ফারস দেশর। তে তাইন কিতা আছলা? তাইন বউত বড় এক জমিদারর ফুয়া আছলা, বউত বড় জমিদারর ফুয়া আছলা। আর হুরুবালাত থাকিন সালমানে ফারসি রাজিয়াল্লাহু আনহু তাইন কিতা করতা? আগুনির পূজা করতা, আগুনির পূজা করতা। ফারস দেশো মাইনষে আগুনির পূজা করইন, আগুনির পূজা করতা তাইন। এই তানর আগুনির পূজার দিকেদি আকর্ষণ দেখিয়া মানষে এই আগুনির পূজা যেনো করা অইতো, অখানর জিম্মেদার বানাইয়া দিলাইছে, হেড হুজুর বানাইয়া দিলাইছইন তানরে। অত তাইন পূজা উজা করতা। একদিন বারইছইন, বারইয়া তাইন আটা উটা কররা। কতখান যাওয়ার পরে দেখলা ছোট এখান ঘর, গির্জা ঘর, ইসাই অকলর। অখানর ভিতরে হামাইছইন, হামাইয়া দেখছইন, ইনো এক পাদ্রিয়ে কিতা করের, ইহুদির যে দিন আছে, ইঞ্জিলর তালিম দের মানষরে, ইহুদি মানষরে। তাইন কত বিল বইছইন, বইয়া ইনো দেখলা ইহুদির যেটা তালিম শিক্ষা, ইটা তান বড় ভাল লাগলো। অউ তাইন এরে, ইনো তুমার কাছে যুদিন আই, আব্বা আম্মায় তো আইতে দিতা না, সমাজর মানষে আইতে দিতা না, তে কাম কও না, তুমার অউ দিন সব বালা হিসাবে আমি কানো শিখতে পারমু? আমার ইতা আগুনির পূজা উজা ইতা বেশ ভাল লাগে না। অউ তাইন কইলা, এক কাম করো, তুমি শাম দেশো যাওগি। আরে সালমানে ফারসি। ইতা কথা লিক অইগেছে, বাফে আর এলাকার মানষে খবর পাইলাইছে। তাইন যাইতে সময় কইছইন, আমারে কইতরা তো শাম দেশো যাইতাম। আচ্ছা, ঠিক আছে, আমি শাম দেশো যাইমু। শাম দেশর কুনু মানুষ যুদি তুমার অবায় থাকির যাইতে তুমার অনো উঠইন, তে আমারে তুমি খবর দিও, তারার লগে আমি যাইমুগি, আমি তো একলা চিনি না। কইছইন, ঠিক আছে। বাফে আর কমিটির জিম্মেদার অকলে পাইলাইছইন, তানরে বাফে নিয়া ঘরর মধ্যে নজরবন্দি করিয়া, আতো লঙ্গর উঙ্গর লাগাইয়া, ফাউত বেড়ি লাগাইয়া তানরে বন্দি করি থই দিছে। আখতা যুদি ইগু বাগে। খবরখানেওয়ালা একজনে আইয়া খবর কইলা, "ওলা ওলা শাম দেশো যাইবার লাগি মানুষ একজন আইছে।" তাইন মোটামুটি যেলা অউক, গুলাম অকল ম্যানেজ করিয়া যেলা অউক, তাইন হাতকড়া, ফাওর বেড়ি খুলিয়া তাইন বাগিছইন ইন থাকি। পাদ্রির অনো আইছইন, কাফেলার লগে শাম দেশো আইছইন। শাম দেশো যাবার বাদে তাইন ওলা মানু তুকাইলা গির্জাঘর, অনো গিয়া একজন মানু পাইছইন, হুজুর মুখা, তারার পাদ্রি গড যেইন, এনরে পাওয়ার পরে, না গড কইয়ার ফাদার, তারার ফাদার যেইন, ই মানু ইগু বড় লালচি আছলো। মানষরে দিনর তো দাওয়াত দিতো, আর দুনিয়া তার ভিতরে হারাইল আছলো। ইটা দেখিয়া তান পছন্দ লাগছে না। মোটামুটি আন্দাজ করি রইছইন। ইগু মারা যাওয়ার পরে আরেকজন ফাদার বনলা, এইন আবার বড় দিনদার আছলা, বড় দিনদার। এই ফাদার যে সময় মারা যাইতা, মরবার কয়েকদিন আগে তো বুঝা গেছে, সালমানে ফার্সিয়ে কইলা, "তুমার ইনো রইয়া তো আমি বড় আরাম পাইছি, বড় আরাম পাইছি। এক কাম করো, আপনে যুদি মারা যাইন তে আমি কানো গিয়া শান্তির দিন পাইমু আর শান্তি হিসাবে রইমু।" অউ ফাদারে কইলা, "এক কাম করিও, তুমি মুসিল কইয়া এক জাগা আছে, বাক্কা দূরই, ইয়ানি কয়েক কিলোমিটার বাদে, তুমি অনো যাইওগি, অনো একজন ফাদার আছইন বড় বালা, তানর কাছে, তানর সোহবতো তুমি থাকিও, তানর খিদমত করিও, আর তাইন তুমারে দিনদারি শিখাইবা।" ইসাইয়ত দিন যে একটা আছলো, ঈসা নবীর। তাইন এইন মারা যাওয়ার পরে অন থাকি মুসিল কইয়া এক এলাকা হনো গেলাগি। হিনো পাদ্রির খিদমতো কয়েক বছর রইছইন। রওয়ার পরে এইনও দুনিয়া থাকিন যাইবার সময় অইগেছে। মরবার কয়েকদিন আগে কইলা যে, "আপনে মারা গেলে আমি কানো যাইমু?" কইলা, "এক কাম করিও, তুমি নসিবিন কইয়া এক জাগা আছে, অনো যাইও গিয়া, অনো একজন ফাদার বড় বালা আছে।" তাইন নসিবিন গেছইন, হনো কয়েক বছর রইছইন, রওয়ার পরে হেইনও মরবার সময় অইগেছে, মরবার আগে কইলা, "আমি তুমার বাদে কানো যাইতাম?" অউ তাইন কইলা, "আমি জানি গমুরিয়া এক জাগা আছে, অউ গমুরিয়ার মধ্যে বড় বালা একজন ইসাই ফাদার আছইন, অনো যাইওগি তুমি।" তাইন হনো গেলা, যাওয়ার বাদে হিনো কয়েক দিন রইছইন। আচ্ছা, অউ যে খালি বদলিতরা নানি মারা যাওয়ার পরে, তাইন দুনিয়াত কয়দিন রইছইন জানইন নি? কয় বছর? রিবায়তর মধ্যে আয়, তাইন 250 বছর দুনিয়াত রইছইন। জোরে কইন সুবহানাল্লাহ। নবীজির সাহাবী 250 বছর, আর কুনু রিবায়তো আয় 300 বছর জীবন পাইছইন তাইন, 300 বছর। কত লম্বা জীবন পাইছইন। অতা লাগিন খালি ফাদার অকল বদলিতরা, গ্যাপ কত মাঝে দা। আচ্ছা, গমুরিয়া যাওয়ার বাদে কয়েক বছর, লম্বা এক বছর রইছইন। রওয়ার পরে এইনও দুনিয়াত থাকিন যে সময় যাইতা গিয়া কইছইন, "খালি তো আমি বদলানিত আছি, এখন আমি কানো যাইমু আপনে মারা যাওয়ার পরে?" অউ সময় গমুরিয়ার ফাদার, হে তো ইঞ্জিল পড়ছে, জানে ইঞ্জিলর মধ্যে লেখা আছে, আখেরি নবী খুব জলদি আই যাইবা, যার নাম আহমদ, যার নাম মুহাম্মদ থাকবো। এইন লাবা কইয়া এক এলাকা আছে, ইয়ানি মক্কাতুল মুকাররমা, হাররা, লাবা কইয়া, হাররা কইয়া এক এলাকা আছে, পাতরিলি এলাকা, ফাত্তরওয়ালা জাগা, অনো আইবা, এনর নাম মুহাম্মদ। এইন, আচ্ছা, অউটা হে কিতাব পড়ছে, তার ইঞ্জিলর মধ্যে পড়ছে। নবীজির পুরা তারিফ, প্রশংসা, ইন্ট্রোডাকশন তৌরাত, ইঞ্জিলো করানি অইছে। অউ গমুরিয়ার ফাদারে কইলো, "আমি এখন জানি ইসাই ধর্ম শেষ অই যাইবো, রিজেক্ট অই যাইবো। ঈসা আলাইহিস সালাম উঠানি অইগেছে, আর তানর কিতাবও উঠানি অই যাইবো। আর ইসাই ধর্ম থাকতো না, এখন আখেরি পয়গাম্বর আইবা, আখেরি নবী আইবা, এনর দিন তা কিয়ামত পর্যন্ত জারি থাকবো।" কইলা, "এনর নাম কিতা?" "এনর নাম মুহাম্মদ, এনর নাম আহমদ।" "তে এনরে কানো গেলে পাইমু?" তাইন হকরে তুকাইতরা, জওয়ান ভাইয়াইন, হক তুকাইতরা। ফারস দেশো, হন থাকিন পাদ্রির গেছে আইছইন, হন থাকিন মুসিল আইছইন, মুসিল থাকিন নসিবিন আইছইন, নসিবিন থাকিন গামুরিয়া আইয়া আজিছইন। এইন কইতরা, "এনরে গেলে তুমি মক্কাত পাইবা।" আচ্ছা, এখন আমি মক্কা তো চিনি না, কিলা যাইতাম? মক্কা তো আমি চিনি না। অউ কইছইন কাফেলা, আগে তো জমাত যাইতা, এই জমাত শাম দেশ থাকিন অবায় রওয়ানা যুদি অইন, তে তারার লগে তুমি যাইওগি। ই ফাদার মারা গেছইন, ইত্তেফাক হিসাবে এক জমাত পাইলাইলা বনু কলব, কুরাইশ, আরবর মধ্যে এক খানদান আছে বনু কলব কইয়া, বনু কলবর এক জমাত পাইলাইলা, তারারে জিগাইলা কানো যাইতা, তারা কইছইন হাররা, ইয়ানি মক্কা যাইতা। এ কইছইন, "এ দুইও আত আমার গিত, তে তো আর আমি যাইগি না, ইনো আর কুনু অসুবিধা আছে নি?" অউ তো বারই গেলা তারার লগে। ইতায় কতখান যাওয়ার পরে সালমানে ফার্সির লগে ধুকা করিলাইছে। তানরে বান্দিয়া, কিডন্যাপ করিয়া আরেক খানদান, ই খানদান অইলা মদিনা, বনু কলবে লইয়া যার, আর মদিনার পার্টির গেছে তারা কিতা করছইন, বান্দিয়া গুলাম বানাইয়া বেচিলাইছইন তারা। কানো জমিদারর ফুয়া, কানো বাদশার ফুয়া, কানো এসির মধ্যে রেহনেওয়ালা, হি জমানার এসি দিলাও থাকো, কানো তাজপোশি করনেওয়ালা বাদশার ফুয়া, আর আইজ কানো গুলামির জীবন, একমাত্র দিনর কারণে। বনু কুরাইজা কইয়া খানদান, অউ খানদানে লইলাইলা, লইয়া নিয়া মদিনার এক গুলামর কাছে বেচিলাইছে, এক মালিকর কাছে বেচিলাইছইন তানরে। আগে তো মানুষ বেচাবেচি যায়, ইটা খুব বেশি অইতো, আমরা গড়া দেলা গরু ছাগল বেচি। যে সময় তানরে মদিনার এক ইহুদির কাছে বেচা অইগেছে, তো গোলামির জীবন কাটাইতরা, আর মনে মনে তো তান আছে যে আমি মক্কাত আমি যাইমু, আর মক্কাত গিয়া মোহাম্মদরে একদিন পাইমু, আর পাওয়ার পরে তান আতো আমি ইমানরে আনমু, আর তান লগে আমি থাকমু, মনে মনে তান ইগু। আচ্ছা, অউ সময়, ইয়ানি অউ কয়েক দিনর ভিতরে আল্লার নবী মক্কাত থাকি নিবায় বার অইগেছে, মদিনাত আইতরা। কেনে মক্কাবাসী নবীরে কষ্ট বেশি দিলাইছে, গারে হেরাত আইয়া লুকাই গেছে। মদিনাত ইনফরমেশন আই গেছে, আল্লার নবী মক্কাত থাকিন বার অই গেছইন, মদিনাত আই যাইবা। অউ হিসাবে সাহাবা অকল প্রতিদিন ফাড়র উপরে আইতা, আইয়া উপরে থাকিন দেখতা যে আল্লার নবী আইতরা নি, বাট চাইতরা। আর 3 দিন যে মাঝখানো লুকাইছইন, ইখান তো আর খবর পাইছইন না। আইন, যাইন, আইন, যাইন, আইন, যাইন। যেগুরে নবীজিরে দেখছইন না, না দেখিয়া ইমান আনছে, ইগুরে কইরা, "দূর, এখন মনে হয় আর আইতা না।" আল্লার নবী ঠিক দুপেহেরর সময় ধীরে ধীরে, ধীরে ধীরে মক্কা তলে আসলো, ই সময় মদিনা উপরে। ধীরে ধীরে, ধীরে ধীরে হযরত আবু বক্কররে লইয়া 3 দিন লেইটে, 3 দিন বাদে আর তান গুলাম আর একজন লইয়া যেইন রাস্তা দেখাইন, অউ তিনোজন ধীরে ধীরে, ধীরে ধীরে আইতরা। সাহাবা অকল তো ইয়াকিন নবীজি আইবা, মুরব্বী সাহাবা অকল। তারা কেউ খাজুরর গাছর উপরে থাকিন দেখইন, আরো থুড়া উপরে থাকিন দেখি দেখা যায়নি তলে, কেউ ফাড়ো থাকিন দেখইন। যেমতে আল্লার নবীরে দেখছইন, কি মায়া আসলো নবীজির লগে। আহ, এমনে জবানেদি বার অই গেছে তারার। তালাআল বদরু আলাইনা মিন সানিয়াতিল ওয়াদা। তালাআল বদরু আলাইনা, দিনো 14বি রাতর চাঁদ বার অই গেছে। তালাআল বদরু আলাইনা মিন সানিয়াতিল ওয়াদা। তলে থাকিন উপরে দিয়া আইতরা। কে? 14বি রাতর চাঁদ। আর হাসান বিন সাবিতে দেখিয়া নবীজিরে কইতরা, "আহসানা মিনকা লাম তারা কাত্তু আইনি।" ও নবী, আপনার থাকিন সুন্দর আমার নয়নে কুনুদিন দেখছে না। "ওয়া আজমালা মিনকা লাম তালিদিন নিসা।" আপনার থাকিন সুন্দর কুনু মায় আইজকুর দিন পর্যন্ত জনম দিছইন না। তালাআল বদরু আলাইনা মিন সানিয়াতিল ওয়াদা, ওয়াজাবাশ শুকরু আলাইনা মা দাআ লিল্লাহি দা। আইয়ুহাল মাবউসু ফিনা জিতা বিল আমরিল মুতা। লম্বা কসিদা পড়িছইন তারা, নাত পড়িছইন। এই যে 14বি রাতর চাঁদ, ই শব্দ হউ সালমানে ফার্সির কানো গেছে। আরে দিনো আবার চাঁদ কান থাকিন বার অইতো। অউ মদিনা তো হি সময় বেশ বড়ও আছলো না, এক গাঁওর লাখান। আওয়াজ চাইরোবায় যে আখেরি নবী, আইয়ুহাল মাবউস ফিনা, যেনরে নবী বানানি অইছে, এইন আই গেছইন আমরার কাছে, আই গেছইন, আই গেছইন, মুহাম্মদ, আহমদ, মুহাম্মদ, আহমদ। আর ই আওয়াজ তাইন গাবুরিয়াত শুনিয়া আইছে যে আখেরি নবী আইবা, এইন মুহাম্মদ আর আহমদ অইবা। গাছর উপরে আছলা, খাজুর ফাড়াত, যেলা গুয়া ফাড়ইন না, খাজুর ফাড়াত। হেনরে ফাদাররে জিগাইছইন, "আচ্ছা, হেনরে চিনমু কিলা?" কইছইন, "তিনটা নিশানি কইয়ার। 1 নম্বর, তাইন সদকা খাইন না, 2 নম্বর, হাদিয়া দিলে কবুল করিলাইন, আর 3 নম্বর, দুইও কান্দর মাঝখানো, কান্দর মাঝখানো থুড়া মাংস উঠাইল থাকবো, এর উপরে রুম থাকবো, বুঝরা নি, এক টেকির লাখান থাকবো না। মতলব, কবুতরর আন্ডার থাকিন থুড়া বড়, আর মুরগর আন্ডার থাকিন থুড়া ছোট, অনো থুড়া উঠাইল মাংস থাকবো। অগু অইলো মেহরে নবুয়ত, নবুয়তর চিন অগু। অউ তিনটা নিশানি পাইলে মনো করিও তাইন নবী।" আচ্ছা, যে সময় শুনছইন নবী আইতরা, 14বি রাতর চাঁদ, আর জজবা মোহব্বতে জোশে যে উপরে থাকিন লামতা নানি, হন থাকিন মারছইন ফাল, হন থাকিন মারছইন ফাল, খাজুর লইছইন আর দৌড় দিছইন। মালিকে মনো করছে, সালমান আমার গুলাম, ইগু বাগের মনো কয়। অউ মালিকে ঘরে থাকিন দৌড় দে, আওয়াজ দে, "এ বাগুড়া গুলাম, এ বাগুড়া গুলাম, বাগড়া গুলাম, বাগড়া গুলাম।" সালমানে ফার্সিয়ে বুঝিলাইছইন, মালিকে মনো করছে আমি বাগিয়ার, হে মনো করছে আমি তার গুলাম, আমি বাগিয়ার। সালমানে ফার্সি আর এক কদম আগেদি দিছইন না, খাড়া অইছে, তাওয়াজ্জাহা ইলাই, তার দিকে দি মুতাওয়াজ্জে অইয়া কইলা, "ও মালিক, میں ضرور تیرا غلام ہوں، وہ تو جسم کے اعتبار سے، শারীরিকভাবে তোর গোলাম, আমি তো দিল হিসাবে তো আমি আরেকজনর গোলাম, তোর না। میں تو دل اور کسی سے دے بیٹھا۔ تو میرا آقا ہے، میں تیرا غلام ہوں، وہ جسم کے اعتبار سے، دل میرا اور کسی نے خرید لیا۔ দিল হিসাবে তোর গোলাম না আমি। আমারে থুড়া মহলত দে, আমি আইয়ার, আমি বাগতাম না, যাইতাম না। দৌড়াই আইছইন। উকবার মধ্যে আল্লার নবীয়ে কিয়াম করছইন, এর বাদে মদিনাত এন্ট্রি করছইন। হামানির বাদে আল্লার নবীর চেহারা দেখছইন। আহ, দেখার পরেও আর লেট না। অগুইন নেই, খাজুর, সদকার। কইছে, নাম কিতা? সালমান। ইয়া সালমান, আনা নবী, আমি নবী, লা আকুলুস সাদাকা, আমি সদকা খাই না। আরো মহব্বত বাড়ি গেছে। এক নিশানি আমার কনফার্ম। আইছইন আরো খাজুর লইয়া বাদে। আইয়া কইছইন, মুহাম্মদ, খাজুর, লাকা হাদিয়া, হাদিয়া আপনার লাগি। আল্লার নবীয়ে কবুল করছে। কবুল করিয়া নিজে খাইছে, সাহাবা অকলরে খিলাইছে। মহব্বত আরো বাড়ি গেছে, মহব্বত আরো বাড়ি গেছে, আরো বাড়ি গেছে। কয়েকদিন বাদে আইছইন, আইয়া দেখছইন আল্লার নবী, সাহাবা অকলে কবর কুদিতরা, একজন মারা গেছে, আল্লার নবী সাইডে ফারো বই রইছে, শাল উড়নো, ইয়েমনি চাদর। আল্লার নবীর খরে গিয়া খালি left right, left right, left right করে। নবীজিয়ে বুঝি লাইছে, ই সালমান ইগু দুইবার আইয়া হারছে, আর এখন খালি ঘুরাঘুরি, ইনফরমেশন আই গেছে। ইয়া রাসূলুল্লাহ, তেরে দিওয়ানে কো খুল কর দিখা দে মোহরে নবুয়ত। তোর আশিক খান তকিন খানো আইছে, একবার খুলিয়া দেখাই দে। আল্লার নবী উঠিছইন, উঠিয়া কইছইন, সালমান, ইধার আ। আল্লার নবীরে খরে আনছইন, খরিয়া তানর চাদর মুবারক হরাইছইন। হরানির বাদে যে সময় মোহরে নবুয়ত দেখছইন, চুমা লইছইন আর নবীর লগে আঞ্জা করি ধরিয়া কলিমা আনিয়া মুসলমান অই গেছইন। সুবহানাল্লাহ। এক শাইরে কর তার শেরর মধ্যে, کبھی عرش پر، کبھی فرش پر، کبھی ان کے در، کبھی ان کے در، غم عاشقی تیرا شکریہ، میں کہاں کہاں سے بھٹک گیا، کہاں کہاں سے گزر گیا، کبھی ان کے در، کبھی ان کے در۔ খনে অনো, খনে হনো, খনে অবায় দিতরা, খনে মুসিল দিতরা, খনে নসিবিন দিতরা, খনে গামুরিয়ার মধ্যে দিতরা, একমাত্র নবীর ইশকর কারণ। کبھی ان کے در، کبھی ان کے در، کبھی عرش پر، کبھی فرش پر، غم عاشقی تیرا شکریہ، میں کہاں کہاں سے گزر گیا۔ নবীয়ে কইলা, সালমান, খানো থাকো। ইয়া রাসূলুল্লাহ, আমি এক ইহুদির গুলামি করিয়ার। পুরা কাহানি হুনাইছে। আল্লার নবীয়ে কইলা, যাও তুমি তুমার মালিকর কাছে গিয়া তুমি মুকাতাবাত করো। মুকাতাবাত আরবি শব্দ, ইগুর মানা অইলো, তুমার মালিকরে কও, তুমারে আজাদ করবার লাগি, ছাড়ি দিবার লাগি, আর ইগুর বিনিময়ে হে যেতা চায় তারে আমরা দিমু, কিতা চায় গিয়া কও তারে। সালমানে ফার্সি গিয়া কইলা, কওয়ার বাদে হিগে কইলো, যুদিন চাস আজাদ অইতে, তে কন্ডিশন অইলো, 40 আউকিয়া সোনা দেওয়া লাগবো, 40 আউকিয়া। ই জমানাত বহুত টেকা ইতা, কয়েক লাখ টেকা। আর 300টা খাজুরর গাছ রইয়া দেওয়া লাগবো। আর খাজুরর গাছো যেটুকু খাজুর আইবো, যে বছর খাজুর ধরবো সব গাছে, এর বাদে তোরে আমি কিতা করমু, আজাদ করমু। আর না এর আগে আমার গুলামিত থাকা লাগবো। আল্লার নবীরে গিয়া কইছইন, ইয়া রাসূলুল্লাহ, এগে তো শর্ত মানছে, কিন্তু বড় কঠিন শর্ত লাগাইছে। কইছইন, কিতা কও? কইছে, 40 আউকিয়া দেওয়া লাগবো। যেমন লাখান আমরা মানিলে 40 তুলা সোনা, আরো বেশও সোনা অইবো। আর 300টা খাজুরর গাছ লাগাইয়া দিতা, 300টা খাজুর ধরার পরে, 300টা খাজুর ধরার পরে এর বাদে তাইন সালমানে ফার্সি আজাদ। আল্লার নবীয়ে কইছইন, শর্ত আমার মঞ্জুর। নবীয়ে কিতা কইছইন? শর্ত মঞ্জুর। যাও তানরে গিয়া এলান করি দিও। আর ও ভাই হুনো, অউ যাইতে সময় থুড়া ছোটো এক টুকরা সোনার দিছে। কইছইন, দাও অগুইন দিলে। ইয়া রাসূলুল্লাহ, ইগুইন দি 40 আউকিয়া খানো অইবো? তুমারে কইছি, যাও তুমি ওজন করিয়া দিও, যাও ওজন করিয়া দিও। যে সময় সালমানে ফার্সিয়ে ওজন করছইন, তার 40 আউকিয়া অইছে তো অইছে, লগে আরো বাঁচিছে। কউক্কা সুবহানাল্লাহ। এগুইন তো বরকত আসলো, বরকত আসলো। এরপরে 300টা খাজুর সালমানে ফার্সিরে কইছইন, যাও খানো লাগাইতা, কও গিয়া। হে জাগা দেখাইয়া দিছে। আল্লার নবীয়ে তানর গুলাম সালমানে ফার্সিরে আজাদ করবার লাগি নিজে নিজর আত দিয়া 300টা খাজুরর গাছ লাগাইছে। 300টা খাজুরর গাছ লাগাইছে। আর খাজুরর গাছ 5-6 বছর খাজুর ধরতো, 5-6 বছর বাদে না, অউ বছরে বড় অইয়া অউ বছরে খাজুর ধরছে। কউক্কা সুবহানাল্লাহ। ইহুদি এগে ইহুদি হিগে উঠিয়া কইল, "কিছু গাছো নু ধরছে না।" আর হাছাউ কিছু গাছ ইতা বড় অইছে না, ধরছেও না। বাদে বালা করি তথ্য লওয়া অইলো যে ইতা গাছ বড় অইলো না, ধরলো না কেনে? বাদে খবর পাওয়া গেছে, ইতা গাছ আল্লার নবীয়ে লাগাইছইন না, সাহাবা অকলে লাগাই দিছলা। আল্লার নবীয়ে গাছ অগুন উঠাইছইন, উঠাইয়া আবার আল্লার নবীয়ে লাগাইছইন। অউ বছরে গাছ ইগুন বড় অইয়া অউ বছরে খাজুর ধরছে, আর অউ বছর হযরত সালমানরে আল্লার নবীয়ে আজাদ করছইন। সুবহানাল্লাহ। ও আমার ভাই অকল, দোস্ত বুজুর্গ, তাই মাতো আছলাম, শাবুন নাশাআ ফি ইবাদাতিল্লাহ। আল্লার ইবাদতো জওয়ানিরে খাটায়, আল্লার ইবাদতো। যা ভুল অইগেছে তওবা করিলাই, যা ভুল অইগেছে তওবা করিলাই। একবার কইলাই আল্লারে, "আল্লাহ, খাতা করিলিছি, ভুল অইগেছে।" তওবা কারে কয়? অউ তিন শর্ত তওবার। আয় আল্লাহ, আমি শর্মিন্দা। ও মওলা, আর কুনুদিন ভুল করতাম না। ইয়া রব, ই রাস্তাত আর কুনুদিন যাইতাম না। মাফ করি দিলাও। চকুর পানি এক ফুটা যুদিন বার অয়, রব্বে কাবার কসম, সারা জীবনর যেতা গুনা আছে, ইতা গুনা তুমার চকুর পানিয়ে কিতা করবো? ভাবাইয়া লইয়া যাইবোগি। সুবহানাল্লাহ। আল্লার রসুলে ফরমাইতরা, তুমার গুনা যুদিন আসমান ছইলায়, জমিন ভরিয়া, জমিন আর আসমানর মাঝখান ভরিয়া, আসমান যুদিন ছইলায়, আর একবার যুদিন কইলাও, "মওলা, ভুল করিলাইছি তোর দরবারো আই যাইয়া।" ও ভাইরে, চউখরে গান্দা করিও না, কানরে গান্দা করিও না। চউখ গান্দা অয় যুদিন, দিল গান্দা অইবো। কান গান্দা অয় যুদিন, দিল গান্দা অইবো। কান আর চউখ দিলর দরওয়াজা। চউখ গান্দা, দিল গান্দা, কান গান্দা, দিল গান্দা। আর যার দিল গান্দা অইযাইবো, এই দিল থাকিন আল্লাহ বারইয়া যাইবাগি। আর যার দিলো আল্লাহ থাকতা না, ও আমার ভাই অকল, আল্লায় ফরমাইতরা, "ওয়ামান ইয়াশু আন যিকরির রহমান নুকাইয়িদ লাহু শাইতানান।" ইনো আইয়া শয়তানে জাগা করি লইবো, ইনো শয়তানে ঘর বানাই লইবো। আর যার দিলো শয়তানে ঘর বানাই লইবো, ডরাইতাম অউ দিনকুর লাগি, যেদিন আমরা মরমু, যুদিন কলিমা নসিব অয় না, সারা জীবনর এবাদত বেকার অই যাইবো, বরবাদ অই যাইবো। আল্লায় আমার যুবক ভাইয়াইন্তর জওয়ানিরে আল্লার রাস্তার মধ্যে লাগানির, খাটানির, আর রাইতকুর তনহাইর মধ্যে মুসল্লা বিছাইয়া রবর দরবারো গিড়গিড়ানির তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। কওয়া হুনার থাকিন আমলর তৌফিক দিতা। اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار والمتقين والصالحين. আয় আল্লাহ, ইয়া রাব্বাল আলামিন, আয় আল্লাহ, তুমার দরবারর দুধখারা হুয়া এক কুকুরে মওলা, আয় আল্লাহ, তুমার দরবারর এক নাফরমান মওলা, তুমার দরবারর এক পাগলে মওলা, তুমার নেক বন্দা অকল লইয়া, আয় আল্লাহ, তুমারে আল্লাহ, রাইতকুর তনহাইর মধ্যে তুমারে ডাকনেওয়ালা অকল লইয়া, আয় আল্লাহ, খোলা আসমানর তলে জমিনর উপরে মওলা, আত উঠাইছি আল্লাহ। ও মওলা, আমরার গুনাহ খাতা কুসুররে মাফ করি। আয় আল্লাহ, শয়তানে আমরার ইমানি বাগিচারে আল্লাহ লুটি লাইছে। আয় আল্লাহ, শয়তানে আমার যুবক ভাইয়াইন্তর ইমানি বাগিচার মধ্যে হামলা করি দিছে মওলা। আয় আল্লাহ, ইতারে দজ্জালর হেল্লা দলদল থাকিন বাঁচাও। আয় আল্লাহ, ইতারে দজ্জালর দলদল থাকিন বাঁচাও। আয় আল্লাহ, তারার ভিতরে হুসেনর তড়প পয়দা করি দেও। আয় আল্লাহ, তারার ভিতরে হাসনর তড়প পয়দা করি দেও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ইয়া আকরামাল আকরামিন, আমরা মা বইন অকলরে পাক পবিত্র বানাই দেও। আয় আল্লাহ, আগর জমানার মা বইন অকল পাক পবিত্র আছলা, দুনিয়ার মানষে আল্লাহ খাজা মুঈনুদ্দিন পাইছলা। আয় আল্লাহ, মা পাক পবিত্র থাকার কারণে, ভাই বইন, বইন অকল পাক পবিত্র থাকার কারণে জমানায় কুতবুদ্দিন বখতিয়ারও পাইছলো মওলা, জমানায় আল্লাহ আব্দুল কাদির জিলানিও পাইছলো মওলা, জমানায় মুঈনুদ্দিনও পাইছলো মওলা, জমানায় নিজামুদ্দিনও পাইছলো মওলা। আয় আল্লাহ, জমানায় খাজি ইমদাদুল্লাহও পাইছলো মওলা, জমানায় রশিদ আহমদ গঙ্গোহীও পাইছলো মওলা, জমানায় আবুল হাসানও পাইছলো মওলা, জমানায় সাঈদ আহমদ পালনপুরীও পাইছলো মওলা। মা পাক থাকার কারণে মওলা, আয় আল্লাহ, সবর জমিনে আল্লাহ, বাঁশখালদির হুজুরও পাইছলো মওলা, বদরপুরীর হুজুরও পাইছলো মওলা। মা পাক থাকার কারণে আল্লাহ, আয় আল্লাহ, বরাকর জমিনে, হাইলাকান্দির জমিনে রাঙ্গাউটিও পাইছলো মওলা। আমরার মা বইন অকল নাপাক অই গেছইন মওলা। আয় আল্লাহ, ফাতিমার ফুড়িন্তর আল্লাহ, সরে বাজার দুপট্টার লিলামর মওলা। আয় আল্লাহ, বেবুঝ আমার মা বইন অকলরে বুঝবার তৌফিক দেও। আয় আল্লাহ, তারারে বুঝবার তৌফিক দেও। তারার সম্পর্ক আম্মা ফাতিমার লগে আল্লাহ, তারার রুহানি সম্পর্ক আল্লাহ সুমাইয়ার লগে আল্লাহ, নবীজির বিবি অকলর লগে আল্লাহ। আয় আল্লাহ, আমরার মা বইন অকলরে পাক পবিত্র বানাই দিলাও। ই জমানাতে আল্লাহ, আসামর জমিনো আরক বদরপুরীর দরকার মওলা। আসামর জমিনো আরেক রাঙ্গাউটি আওয়া, আয় আল্লাহ, ফরজ অইগেছে মওলা। ইখান কুতুব আবদালর দেশ আছলো মওলা। তারা যা গেছইন দুনিয়া থাকি মওলা। আয় আল্লাহ, আসমানি গজব, জমিনি গজব দি আল্লাহ, আমরারে আল্লাহ হুশিয়ার করাওর আল্লাহ। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, আমরার মাদারিস মাসাজিদর মধ্যে আল্লাহ, আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ইয়া আকরামাল আকরামিন, আয় আল্লাহ, কিতা করাওর তুমি বেহতর জানরায়। আমরার আর কেউ নাই তুমি ছাড়া আল্লাহ। ও মওলা, আমরার রক্ত দিয়া আর হিন্দুস্তানর জমিন আর বাবাইও না। তুমার কুদরতি পাও ধরিয়া কইয়ার আর কুনুদিন ভুল করতা না। আয় আল্লাহ, মা অকলর আল্লাহ, কুর থাকিন, কুদ থাকিন মওলা, মাসুম বাচ্চাইন্তরে ছিনিয়া নিয়া আল্লাহ, জালিম অকলর আতো বলি আর দেওয়াইও না মওলা। আয় আল্লাহ, তুমি আমরার মদত ফরমাও। আয় আল্লাহ, তুমি আমরারে সাহায্য করো মওলা। আমরার মাদারিস, আমরার মাসাজিদ, আমরার কোরআনর, আমরার হাদিসর হেফাজত করো। ওলা নবীজির জান বাঁচাইবার লাগি সাহাবা অকলে জান দিলাইছইন। নবীজি আল্লাহ কোরআন দিয়া গেছইন, আমরার সামনে হাদিস দিয়া গেছইন। আয় আল্লাহ, ইতারে ধ্বংস করবার লাগি আল্লাহ, দুনিয়ার জালিম অকল একজুট অইগেছইন আল্লাহ। তুমি আমরারে শক্তি দেও আল্লাহ, রুহানি শক্তি দেও মওলা। আয় আল্লাহ, আমরার আত খান্তা তুমি আইজ কবুল করিলাও। আয় আল্লাহ, ই মেহফিলর হকো আল্লাহ, ই দোয়া খান্তা কবুল করিলাও। আয় আল্লাহ, ই মেহফিলর জওয়ান অকলর হকো দোয়া খান্তা কবুল করিলাও। আয় আল্লাহ, ইতারে নবীজির গুলাম বানাই দিলাও আল্লাহ। আয় আল্লাহ, ইতারে নবীজির গুলাম বানাই দিলাও আল্লাহ। ও আল্লাহ, তারে বুঝবার তৌফিক দাও। আয় আল্লাহ, তারে বুঝবার তৌফিক দাও মওলা। ইতা যদি আইজ বুঝিলাইতা, কুনুদিন আল্লাহ তারার চউখরে গান্দা করলা না অয়। কুনুদিন তারার কানরে গান্দা করলা না অয় মওলা। আয় আল্লাহ, ইতারে মুত্তাকি বানাও। আয় আল্লাহ, ইতারে পরহেজগার বানাও। ও তার ভিতরে আল্লাহ, তুমি নামাজর শৌক পয়দা করি দেও আল্লাহ। তুমার ঘররে আল্লাহ যুবক অকল দিয়া আবাদ করানি লুয়াও। আয় আল্লাহ, তারা জজবা রাখছইন করি আল্লাহ, খোলা মাঠো আল্লাহ, আবু আল্লাহ জমিনো পানি রইছে মওলা। এর বাদেও আল্লাহ মহল্লা এলাকার মানুষরে শান্তি হিসাবে ইতা বুয়াইতে পারছইন মওলা। আয় আল্লাহ, ও তার ভিতরে হলা ইমানি জজবা পয়দা করি দেও আল্লাহ। আয় আল্লাহ, ইতারে রাইতকু আল্লাহ সিনেমার মাধ্যমে আল্লাহ, নেঙ্গা ফটোর মাধ্যমে হজাগ রাখাইও না মওলা। আয় আল্লাহ, তুমার কদমর মধ্যে তারে হজাগ রাখাইও মওলা। রাইতকুর তনহাইর মধ্যে আল্লাহ, উম্মতর নওজওয়ান অকলরে খাড়া করানি লুয়াও মওলা। আয় আল্লাহ, যে উম্মতর নওজওয়ান অকল আল্লাহ, তুমার মুখা অইযাইবা আল্লাহ, ই উম্মতরে দুনিয়ার কুনু শক্তি আল্লাহ গিরাইতে পারতো না। আয় আল্লাহ, আমার দিনদার ভাইয়াইন্তরে কবুল ফরমাও। আয় আল্লাহ, যত ভাইয়াইন আল্লাহ দিন থাকিন সরিয়া আছইন আল্লাহ, দিনদার বানাই দিলাও। হাজিরিনে মজলিসরে কবুল ফরমাও। আয় আল্লাহ, আমার যুবক ভাইয়াইন্তর ই মেহনতরে কবুল করিলাও। আয় আল্লাহ, এলাকার মধ্যে শান্তি নসিব ফরমাও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, আমরার কবর খান্তা মওলা মদিনার দুলারার কাছে পৌঁছাই দিও। নবীজির আল্লাহ খাবর মধ্যে আমরারে বারবার দেখানি লুয়াই আল্লাহ। আয় আল্লাহ, নবীর থাকি আমরা দূর করিও না মওলা। কিয়ামতর দিন নবীর লগে মুলাকাত করাইও আল্লাহ। নবীর আতে হাউজে কাউসারর পানি পান করাইও মওলা। আয় আল্লাহ, কিয়ামতর দিন, আয় আল্লাহ, মুত্তাকিন পরহেজগার অকলর লগে রাখিও মওলা, জান্নাতুল ফিরদৌস নসিব করিও। আয় আল্লাহ, বিমারি অকলর বিমাররে দূর করি দিও। আয় আল্লাহ, ই মজলিসর মধ্যে বহুত বিমার আজার অকল আছইন আল্লাহ, তুমি শিফা দেও। বাড়ির মধ্যে আল্লাহ বহুত বিমার আজার আছইন, শিফা দেও মওলা। ও মওলা, আখেরি গুজারিশ আল্লাহ, এই মেহফিলো বহুতর মা বাপ নাই মওলা, তারার কবররে জন্নতর বাগান বানাই দিলাইও মওলা। আয় আল্লাহ, আমি এক কমবখতে হাত উঠাইছি মওলা, আমিও দুইজন খুয়াইয়া তুমার কাছে খুঁজিয়ার মাঙ্গিয়ার। আয় আল্লাহ, আমরার আল্লাহ, আইজকুর দোয়া খান, আইজকুর এই মেহফিলরে আল্লাহ, আমরার মা বাপর হকো তুমি কবুল করিলাইও মওলা। আয় আল্লাহ, যতর মা বাপ আছইন মওলা, ও মওলা, যতর মা বাপ আছইন আল্লাহ, খিদমতর তৌফিক দিও মওলা। যুবক ভাইয়াইন্তে মা বাপর কদররে বুঝবার তৌফিক দিও। তারার দিলর মধ্যে মা বাপর শ্রদ্ধারে আল্লাহ, মা বাপর মহব্বতরে দাখিল করি দিও মওলা। ربنا تقبل دعاءنا بجاه سيد المرسلين صلى الله عليه وسلم. آمين. برحمتك.